సైనస్ ప్రాబ్లం రావడానికి ఈ ప్రధాన కారణం ఏంటంటే బేసికల్ మనం అండర్స్టాండ్ చేసుకోవాల్సింది మనిషి పరిణామ క్రమంలో జరిగిన మార్పుల్ని అర్థం చేసుకోవాలండి. మనిషి కోతి నుంచి మనిషిగా మారే పరిణామ క్రమంలో కోతి 4 కాళ్ళ మీద ఉన్నప్పుడు క్రమంగా మారుతూ లేచి నుంచోవడం వలన సైనస్ గదులుకుంటే కెనాస్ కూడా పైకి వెళ్ళిపోయినాయండి, రూఫ్ కి వెళ్ళిపోయినాయి అనమాట. ఫ్లోర్ కి దగ్గర నుంచి ఉండే కెనాస్ రూఫ్ కి వెళ్ళిపోయింది. దానివల్ల ఏమవుతుందంటే నార్మల్ సెక్రెషన్స్ అన్ని పైకి వెళ్ళి అగైనెస్ట్ గ్రావిటీ ద్వారా పైకి వెళ్ళి డ్రైన్ కావడానికి చాలా కష్టం అవుతుంది. ఏమాత్రం చిన్న మార్పులు వచ్చినా కూడా సైనస్ కెనాస్ దగ్గర అవి బ్లాక్ అయ్యి ఇన్ఫెక్షన్ రావడం జరుగుతుంది. బేసికల్లీ ఫైలోజెంటికల్ గా అంటే మానవ పరిణామ క్రమంలో జరిగే మార్పుల వల్ల వచ్చిన సైనస్ ప్రాబ్లం అండి. ఈ సైనస్ ప్రాబ్లం అనేది 4 కాళ్ళ జంతువులు దేనికి కూడా ఉండదు, ఓన్లీ మనుషులకు మాత్రమే ఈ సైనస్ ప్రాబ్లం ఉంటుంది. ఈ మనిషి పుట్టిన తర్వాత పెరిగే క్రమంలో ఏమవుతుందంటే ముక్కులో కండరాలు పెరగడము, ముక్కు లోపల ఎముక బెండ్ కావడము, దానివల్ల దాని కింద ఉండే సైనస్ కెనాల్స్ బ్లాక్ అయ్యి సైనస్ ఇన్ఫెక్షన్ వస్తుంది. సో చాలా మందికి ఏంటంటే ఏజ్ పెరిగే కొద్దీ వస్తుంది, పుట్టంగానే సైనస్ ప్రాబ్లమ్స్ రావు. సాధారణంగా 15-16 సంవత్సరాల వయసు తర్వాత నుంచి స్టార్ట్ అవుతూ ఉంటుంది. కొంతమందికి ఏమైనా దెబ్బలు తాకడం వల్ల కూడా ఏమైనా లోపల స్ట్రక్చర్స్ చేంజ్ అయ్యి సైనస్ కెనాల్స్ బ్లాక్ అయ్యి సైనస్ ఇన్ఫెక్షన్స్ రావచ్చు.